చేయడం ప్రతిదీ. మహాశివరాత్రి సందర్భంగా గ్రామ వికాస సమితి విశాఖపట్నం ఆధ్వర్యంలో డొక్కరపేట రామాలయంలో పరమశివునికి అభిషేకం ప్రత్యేక పూజా కార్యక్రమాలు భక్తి శ్రద్ధలతో నిర్వహించారు. ఈ కార్యక్రమంలో భీమిలి మండల జడ్పీటీసీ గాడు వెంకటప్పుడు కుటుంబ సమేతంగా పాల్గొని పరమేశ్వరునికి ఆశీర్వాదాలు పొందారు. అర్చకులు వేద మంత్రోచ్చరణల మధ్య జరిగిన అభిషేకాల్లో పంచాయతీ ప్రజలు అధిక సంఖ్యలో పాల్గొని జాతర వాతావరణాన్ని తలపించేలా వేడుకలు విజయవంతం చేశారు. నాకు ఆక్క నేను श्री महादेवाय नमो